އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ މީހުންގެ ހިތުގަ އުފެދޭ ކަމެއް އެއީ އެހެން މީހުންނާ ދޭތެރޭގަ ހަސަދަވެރިވުން. ހަސަދަޔަކީ އަޅުގަނޑުމެން އެކަމުން ވަރަށް ބޮޑަށް ރައްކާތެރިވާން ޖެހޭ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅެއްގަ ބަޔާން ކުރައްވާފަވޭ، އަލިފާން ދަރު އަންދާލާ ފަދައިން މީހާގެ ހެޔޮ ޢަމަލުތައް ހަސަދައިގެ ސަބަބުން އަނދާގެން ދާ ކަމުގަ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ހިތުގަ ހަސަދަވެރިކަން މީހަކާ މެދު އުފެދިއްޖެ ކަމުގަ ވަނީނަމަ، ނުވަތަ ހަސަދައިގެ ހުޅުކޮޅެއް އަޅުގަނޑުމެންގެ ހިތުގަ ރޯވެއްޖެ ކަމުގަ ވަނީނަމަ، ވަގުތުން އަޅުގަނޑުމެން ޖެހޭނެ އެއަށް ފެންއަޅާ އެ ނިއްވާލެވޭތޯ ބަލަން.